بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމެ. تبت يدا أبي لهب وتب. އަބޫ ލަހަބުގެ ދެ އަތް ގެއްލި ބާރު ކެނޑި ހަލާކުވެދާށިއޭ. އެބަހީ އަބޫ ލަހަބަށް ހަލާކު ހުއްޓޭ. އަދި އޭނާ ގެއްލި ހަލާކުވެއްޖެ. ما أغنى عنه ماله وما كسب. އޭނާގެ މުދަލާ އޭނާ ހޯދާފައިވާ ތަކެތި އޭނާޔަށް އެއްވެސް ކަމެއް ފުއްދައެއް ނުދިނެ. سيصلى نارا ذات لهب. ހުޅުގަނޑުގެ ވެރި ނަރަކަޔަށް ނިކަން ހުރެ އޭނާ ވަންނާނެތެ. وامرأته حمالة الحطب. އަދި ދަރު އުފުލަމުން ހިނގާ، އެބަހީ ދެބަ އޮޑުވަމުން ހިނގާ، އޭނާގެ އަނބިކަނބުލޭގެ ވެސްމެ. في جيدها حبل من مسد. ކަށިގަސްގަހުގެ ކައްޓާ ކިފުޅިން އެޅިފައިވާ ވަލެއް އެ ކަނބުލޭގެ ކަރުގައިވޭ.